สวัสดีครับพี่น้องครับ พ่ออ้อยแสนคือเก่าครับ มื้อนี้ครับ มีพามาเลาะเบิ่งข้าวพี่น้อง ข้าว กับบรรยากาศเช้าๆ นะครับ ข้าวในนา อากาศเย็นสบายพอดีตอนเช้าครับ เบิ่งข้าวกำลังเหลือง เบิ่งข้าวกำลังเหลืองอร่ามพี่น้อง ประมาณอาทิตย์ อีกประมาณนี้อาทิตย์หน้าก็สิได้เกี่ยวพี่น้อง ครับ อาทิตย์หน้าก็สิได้เกี่ยวข้าว มาเบิ่งบรรยากาศข้าว ป่าข้าวพี่น้อง ข้าวกำลังสิได้เกี่ยว โอ้ย น้ำยังอยู่พี่น้อง น้ำ บรรยากาศ ย่างเลาะเบิ่ง หมอกหลายพี่น้อง หมอกตอนเช้านะครับ บรรยากาศยามมื้อเช้าอากาศดีครับ ฤดูเก็บเกี่ยวครับ เดือนนี้พฤศจิกาเนาะ หลายคนก็เกี่ยวแล้วก็มีนะครับเนาะ เริ่มเกี่ยวกันแล้ว แต่ของแสนบ่ทันได้พอเกี่ยวอยู่นะครับ อาทิตย์หน้าพุ้นละครับ คาดว่าอาทิตย์หน้าก็สิได้เกี่ยว โอ้ มีหยังล่ะ โอ้ ตื่นเบิด มาก็ได้ ป่าข้าว เดี๋ยวให้ชมป่าข้าว ชมวิวป่าข้าวพี่น้อง เบิ่งวิวทุ่งนาตอนเช้าครับพี่น้อง บรรยากาศตอนเช้า ตะเว็นกำลังขึ้นพี่น้อง อากาศตอนเช้าตะเว็นกำลังขึ้น บรรยากาศดีครับพี่น้อง บรรยากาศท้องไร่ท้องนา เนี่ย บรรยากาศท้องนา ตะเว็นกำลังขึ้น ข้าวก็กำลังเหลือง เบิ่งข้าวกำลังเหลืองอร่ามพี่น้อง หมอกตอนเช้า มาเกี่ยวข้าวเจ้าพี่น้อง มาเบิ่งข้าวเจ้า ข้าวเจ้าก็พอเกี่ยวแล้วตะกร้าหนึ่ง โอ้ หญ้าหลายแท้นี่ เอา คลิปนี้ก็พาเบิ่งบรรยากาศตอนเช้าป่าข้าวพี่น้อง บรรยากาศเช้าๆ ป่าข้าวนะครับเนาะ เอาฝากพี่น้องไว้ส่ำนี้นะครับเนาะ เบิ่งบรรยากาศตอนเช้าๆ ท้องไร่ท้องนาป่าข้าวนะครับ ฝากพี่ฝากน้องไว้ส่ำนี้แหละครับ งั้นขอจบคลิปไว้ส่ำนี้ครับ สวัสดีครับ